윙키입니다. 오늘은 달솔비앙님의 무편집 영상을 들고 왔어요. 재미있게 시청해주세요. 무빈사랑이님 안녕하세요. 네, 부자예요. 어떻게 하셨어요? 네, 근데 저는 아빠가 거기 사장이라서 손쉽게 얻었어요. 원래는 아빠가 안 된다고 했는데 그냥 거기 회사에 10조를 드리니까 주시더라고요. 네, 10조 드렸고요. 다만 보이님 어떻게 손쉽게가 아니에요? 아가씨, 곧 있으면 캐나다를 갈 시간입니다. 아, 방금도 미국 갔다 왔는데 또? 네, 사모님이 캐나다 오는 캐나다에 직접 가서 배우는 것이 낫다고 말씀하셨습니다. 아, 잠깐만. 나 유튜브 실시간 키고 있어. 조금밖에 실시간을 못 끼는 대신 유튜브에 일조 이벤트를 하는 게 어떨까요? 오, 그거 좋은데? 여러분들은 어떠세요? 그럼 이메일을 적어주세요. 당첨자는 비서 너가 뽑아. 다만 보이는 뽑지마. 네, 근데 왜죠? 아까 왜 손쉽게가 아니냐고 물었더니 대답 안 했어. 그게 무슨 말씀이신... 아, 잔말 말고 얼른. 당첨자는 다만보이입니다. 무슨 말이야? 그럼 계좌이체로 보내드리겠습니다. 야, 다만데드 비서. 어? 다만보이랑 이름이 비슷하네. 두고 가. 그렇게 가버린 다만데드 비서는 결국 아들과 경찰에 잡혀서 온다. 어떻게 잡혔을까? 바로 부자 아가씨가 다만데드에게 위치 추적기를 붙였던 것이다. 쌤통이다. 재밌게 보셨다면 구독, How you doing, homies? 좋아요 눌러주세요. Good day.